హాయ్ హలో వెల్కమ్ టు శ్రద్ధ అమూల్య వ్లాగ్స్. ఈరోజు నేను మీకు బ్లోటింగ్కి, ఇన్ఫ్లమేషన్కి, ఇండైజెషన్కి, కాఫ్, కోల్డ్ ఒక చిన్న హోమ్ రెమెడీ చూపిస్తాను. చూద్దాం. ఇక్కడ నేను ఇప్పుడు 2 బీటర్ లీవ్స్, అదే 2 తమలపాకులు తీసుకుంటున్నాను. అండ్ 1 బిర్యానీ ఆకు, హాఫ్ 6-7 మిరియాలు తీసుకుంటున్నా. 1 స్పూన్ ధనియాలు, అదే కొరియాండర్ సీడ్స్, 1 స్పూన్ సోంపు తీసుకుంటున్నాను. అండ్ 1 స్పూన్ వామ, అదే అజ్వైన్ తీసుకుంటున్నా. ఇది డైజెషన్ కానీ అండ్ బ్లోటింగ్ ఉన్నా చాలా బాగా పనిచేస్తుంది. సో ఇది ఖచ్చితంగా యూజ్ చేయండి. ఒక చిన్న 2 స్లైసెస్ ఆఫ్ అల్లం తీసుకుంటున్నాను. హాఫ్ స్పూన్ పసుపు, టర్మరిక్. ఇది ఇన్ఫ్లమేషన్ ఉన్న యాంటీబయాటిక్, సో చాలా బాగా పనిచేస్తుంది ఇది. 4 లవంగాలు, క్లవ్స్, కొంచెం దాల్చిన చెక్క, సినమన్. 4 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకుంటున్నా. 3 కప్స్ బట్ 4 గ్లాసెస్ ఎందుకు తీసుకుంటున్నా అంటే మనం బాయిల్ చేసినప్పుడు వాటర్ అన్నీ ఇంకిపోతాయి కదా, సింక్ అవుతాయి. సో అందుకే 4 గ్లాసెస్ తీసుకుంటున్నాను నేను ఇక్కడ. మీడియం టు లో ఫ్లేమ్లో పెట్టుకొని 4 గ్లాసెస్ ఆఫ్ వాటర్ వేసుకున్నాం కదా, 2 గ్లాసెస్ అయ్యే వరకు మరిగించి తర్వాత స్టవ్ ఆఫ్ చేసేసేయండి. మసలు పెట్టుకున్న వాటర్ని ఇలా స్టెయిన్ చేసుకొని కప్లో పోసుకుంటే సరిపోతుంది. ఇది నేను డైలీ 2 మంత్స్ నుంచి తీసుకుంటున్నాను. నాకైతే చాలా బాగా పనిచేసింది. నేను చాలా డిఫరెన్స్ కూడా చూసిన రోజు. ఇది డైజెషన్కి కానీ, ఇన్ఫ్లమేషన్కి కానీ, గట్ హెల్త్కి కానీ చాలా అంటే చాలా బాగా పనిచేస్తుంది. మీరు కూడా డెఫినెట్గా ట్రై చేయండి. ఫర్ వాచింగ్ దిస్ వీడియో, ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు శ్రద్ధ అండ్ అమూల్య వ్లాగ్స్.